비가 추적추적 내리는 서울의 한강변. 소유는 창밖을 멍하니 바라보고 있었다. 오늘은 그녀의 결혼식 날이었다. 하얀 웨딩드레스 대신 전통 한복을 입은 그녀의 모습이 거울에 비쳤다. 붉은 치맛자락이 바닥을 스치며 가슴속에 스며드는 차가운 공기가 그녀를 옥죄었다. 소유야, 준비됐어. 엄마의 목소리가 문 밖에서 들려왔다. 소유는 대답 대신 입술을 깨물었다. 준비. 이 결혼이 정말 준비된 것일까? 그 순간 문이 벌컥 열리며 누군가 들어섰다. 아니, 들어선 게 아니라 돌진해 들어왔다. 소별이었다. 소유의 눈이 커졌다. 소별의 머리카락은 비에 젖어 엉망이었고 검은 코트가 물에 흠뻑 젖어 바닥에 물방울을 떨어뜨리고 있었다. 소유. 가지마오. 소별의 목소리는 갈라져 있었다. 떨리는 손으로 소유의 팔을 붙잡는 그 손길에 소유의 세상이 무너지는 듯했다. 너 왜 여기? 소유의 말은 제대로 나오지 않았다. 결혼식장으로 가는 길목, 이 한옥 마을의 준비실에서 소별이 나타난 것이다. 소유와 소별의 만남은 3년 전 서울대학교의 가을 축제에서 시작됐다. 붉은 단풍잎이 바람에 흩날리는 캠퍼스. 소유는 문헌정보학과 2학년으로 조용한 성격의 소녀로 유명했다. 가족의 기대를 업고 대학에 들어왔지만 속으로는 늘 무언가 부족함을 느꼈다. 소별은 연극영화학과 선배였다. 무대 위에서 빛나는 그녀의 미소는 소유를 사로잡았다. 너, 그 책 좀 빌려줄래? 소별이 웃으며 다가온 그날, 소유의 심장은 처음으로 제대로 뛰기 시작했다. 그들은 곧 가까워졌다. 한강에서 자전거를 타고 북촌 한옥마을에서 차를 마시며 밤늦게까지 카페에서 이야기를 나눴다. 소별은 자유로운 영혼이었다. 소유야, 인생은 한 번뿐이야. 후회하지 말고 살자. 그녀의 말은 소유에게 바람처럼 스며들었다. 소유는 소별의 손을 잡을 때마다 세상이 따뜻해지는 걸 느꼈다. 그들의 첫 키스는 여름밤, 남산타워 아래에서였다. 불빛이 반짝이는 서울의 야경 속에서 소별의 입술이 소유의 것에 닿았을 때 소유는 눈물이 흘렀다. 너 좋아해? 소유의 고백에 소별은 웃었다. 나도. 영원히. 하지만 그 사랑은 비밀스러웠다. 한국 사회에서 특히 보수적인 가정에서 자란 소유에게 레즈비언이라는 정체성은 금기였다. 소유의 부모는 그녀를 의사와의 결혼으로 이끌었다. 소유야, 이 집안의 후계자야. 내가 행복해야 해. 아버지의 말은 부드러웠지만 그 안에 숨겨진 압박은 무거웠다. 소별도 마찬가지였다. 그녀의 가족은 연예계 꿈을 좇는 딸을 응원했지만 정상적인 삶을 강요했다. 소별아, 남자친구 없어? 결혼 생각은 어머니의 물음에 소별은 웃으며 대답했지만 속으로는 아팠다. 그들의 관계는 점점 깊어졌다. 겨울, 설악산에서 스키를 타며 웃고 봄에 진해벚꽃 축제에 가서 손을 잡았다. 소별은 소유에게 김치찌개를 끓여주며 이게 우리 집 맛이야. 나중에 같이 먹자라고 속삭였다. 소유는 소별의 작은 습관들, 커피에 설탕 2스푼 넣는 것, 비 오는 날 우산 없이 걷는 것을 사랑했다. 그들은 서로의 상처를 보듬었다. 소유의 불안한 성격을 소별이 안아주고 소별의 꿈에 대한 두려움을 소유가 들어주었다. 그러나 균열은 서서히 왔다. 소별의 연극 공연 후 소유가 무대 뒤에서 기다리던 날 관객 중 한 명이 소별에게 너처럼 예쁜 애가 왜 여자랑 붙어? 라고 속삭이는 소리가 들렸다. 소별의 표정이 굳었다. 그날 밤 소별은 소유에게 말했다. 소유야, 우리. 이게 지속될 수 있을까? 소유는 고개를 저었다. 할 수 있어? 우리가 함께라면. 하지만 소별의 눈에는 불안이 스며들었다. 결국 반년 전 소별이 떠났다. 미안해, 소유야. 나 못 버티겠어. 내가 행복해야 해. 나 때문에 고통받지 마. 그날 한강 다리 위에서 소별은 소유의 손을 놓았다. 비가 쏟아지는 그 밤, 소유는 울부짖었다.
왜 나버려? 소별은 돌아서며 말했다. 사랑해. 그래서 떠나는 거야. 그 후 소유는 무너졌다. 우울증이 왔고 가족의 압박에 못 이겨 결혼을 받아들였다. 의사 민준과의 결혼은 안전한 선택이었다. 그는 착했지만 소유의 가슴은 텅 비어 있었다. 이제 결혼식 날 소별이 나타난 그 순간 소유의 모든 감정이 폭발했다. 소별아. 왜 이제 와? 소유의 목소리가 떨렸다. 소별은 눈물을 흘리며 말했다. 나 후회했어. 매일 내 생각만 했어. 가지 마, 소유야. 나랑 같이 가자. 문 밖에서 엄마의 발소리가 들려왔다. 소유야, 시간 됐어. 소유의 마음이 갈라졌다. 선택의 순간이었다. 소유는 소별의 손을 잡았다. 차가운 손이 예전처럼 따뜻해지는 기분이었다. 엄마, 잠시만요. 그녀는 문을 잠그고 소별을 끌어안았다. 소별의 비 젖은 코트에서 나는 냄새, 그 익숙한 향기가 소유를 되살렸다. 나도. 너 없인 못 살아. 그들의 입술이 닿았다. 짧지만 세상을 멈추게 하는 키스. 하지만 문 두드리는 소리가 현실을 깨웠다. 소유야. 무슨 일이야? 이 결혼식은 소유의 가족이 준비한 전통식이었다. 한옥마을의 정원에서 하객들이 모여 기다리고 있었다. 소유는 한복 치마를 매만지며 소별을 보며 물었다. 어떻게 여기 왔어? 소별은 웃었다. 눈물 섞인 미소. 내 SNS 봤어. 결혼식 초대장. 비 오는 길에 택시 타고 왔어. 미쳤지? 소유는 고개를 끄덕였다. 그래, 미쳤어. 나도 미쳤으니까. 그들은 준비실을 나섰다. 정원으로 가는 길, 소별은 소유의 손을 놓지 않았다. 하객들의 시선이 쏟아졌다. 민준이 멀리서 서 있었다. 그의 눈에 혼란이 스쳤다. 소유의 어머니가 다가왔다. 소유야, 이 사람은 소별이 먼저 말했다. 저는 소유 친구예요. 갑자기 와서 죄송해요. 하지만 그 말 속에 숨겨진 진심은 소유만 알았다. 결혼식이 시작되려는 순간 소유의 가슴이 터질 듯 했다. 제단 앞에서 민준과 마주선 그녀의 눈에는 소별의 모습만 보였다. 소별은 구석에 서서 조용히 지켜보고 있었다. 오늘 소유를 제 아내로 맞이하겠습니다. 이민준의 서약 소리가 울렸다. 소유는 입을 열었다. 저 못하겠어요. 정적이 흘렀다. 하객들의 옹성거림. 어머니의 비명. 그리고 소별이 앞으로 나섰다. 소별의 발소리가 정원을 울렸다. 붉은 한복 치마가 바람에 날리며 그녀는 소유 앞에 섰다. 소유야, 진심이야. 그럼 나랑 가자. 소별의 목소리는 단호했다. 민준의 얼굴이 창백해졌다. 이게 무슨... 소유 씨, 그는 혼란스러운 눈으로 소유를 보았다. 소유의 아버지가 벌떡 일어났다. 이 무슨 소란인가? 경찰 불러. 하지만 소유는 움직이지 않았다. 그녀의 눈물은 멈추지 않았다. 아빠, 미안해요. 이 결혼 못해요. 제가 사랑하는 사람은 소별이에요. 소유의 고백은 정원을 가득 채웠다. 하객들의 속삭임이 파도처럼 밀려왔다. 레즈비언. 여기서. 저 여자 누구야? 소유의 어머니가 무너지듯 주저앉았다. 소유야. 왜 우리한테 이런... 소유는 어머니에게 다가가 무릎 꿇었다. 엄마, 사랑이에요. 진짜 사랑. 숨기고 살 수 없어요. 소별은 소유의 손을 잡아 일으켰다. 할머니, 저 소유랑 오래전부터 사귀었어요. 미안해요. 하지만 소유를 행복하게 할게요. 할머니는 눈물을 흘리며 고개를 저었다. 너희. 세상은 쉽지 않아. 한국에서 이런 사랑, 버틸 수 있겠니? 소별은 고개를 끄덕였다. 할머니, 저희가 함께라면 돼요. 가족처럼 지켜주세요.
혼란이 가라앉지 않은 가운데 민준이 앞으로 나왔다. 그는 조용히 말했다. 소유 씨, 이해해. 나도 느꼈어. 내 마음이 나한테 없다는 거. 그의 말에 소유는 미안함으로 가득 찼다. 민준 오빠, 고마워요. 정말. 민준은 쓴웃음을 지었다. 행복해. 진짜로. 그는 돌아서며 정원을 떠났다. 그 뒷모습이 소유의 가슴을 아프게 했다. 결혼식은 취소됐다. 하객들은 어리둥절한 채 흩어졌다. 소유와 소별은 한옥마을의 작은 방으로 피신했다. 비는 여전히 내리고 있었다. 창밖으로 서울의 불빛이 희미하게 보였다. 소별이 소유의 한복끈을 풀어주며 말했다. 소유야, 미안해. 내가 떠난 탓에. 소유는 소별의 입을 막았다. 아니, 내가 올 줄 알았어? 꿈에서 봤어. 그들은 이야기를 시작했다. 소별의 떠남 이후. 소별은 연극 무대를 떠나 작은 카페에서 일했다. 매일 소유의 사진을 보며 울었다. 내가 결혼한다는 소식 듣고 미칠 것 같았어. 소유야, 내가 없인 아무것도 아니야. 소유도 털어놓았다. 나도. 민준 오빠랑 데이트할 때마다 내 얼굴이 떠올랐어. 한강에서 같이 산책한 그날처럼. 그들의 사랑은 한국의 일상 속에 스며들었다. 소유는 가족의 반대를 무릅쓰고 소별과 함께 살기로 했다. 하지만 현실은 녹록지 않았다. 소유의 아버지는 집에서 나가라고 선언했다. 어머니는 울며 사회가 너희를 용서 안 해라고 했다. 소유는 직장에서 동료들의 소문을 들었다. 소유가 게일해. 그녀는 참아야 했다. 소별도 마찬가지. 카페 손님 중 누군가 요즘 레즈 커플 많아? 이상하네라고 중얼거렸다. 그럼에도 그들은 서로를 지켰다. 주말에 인사동 골목을 걸으며 길거리 음식을 먹었다. 떡볶이 한 입 빼어 물며 소별이 웃었다. 이 맛 내가 좋아하잖아. 소유는 소별의 어깨에 기대며 속삭였다. 너랑 있으면 세상이 다 좋아. 그들은 작은 아파트에서 살았다. 홍대 근처 창가에 화분을 두고 케이팝을 들으며 춤췄다. 하지만 갈등은 깊어졌다. 소별의 어머니가 찾아왔다. 소별아, 왜 그래? 남자 만나서 결혼해. 내 꿈 포기할 거야. 소별은 울었다. 엄마, 이게 제 꿈이에요. 소유랑 함께하는 거. 어머니는 떠나며 너희 사랑 오래 못 갈 거야 라고 했다. 그 말은 소별의 마음에 상처를 남겼다. 소유는 소별을 안으며 우린 할 수 있어 라고 했지만 소별의 불안은 커졌다. 어느 날 소유의 생일, 소별은 깜짝 파티를 준비했다. 작은 테이블에 김치전과 소주, 그리고 소유가 좋아하는 장미꽃. 소유야, 영원히 함께하자. 소별의 반지가 손가락에 들어갈 때 소유는 행복의 절정에 올랐다. 하지만 그 밤 소별의 전화가 울렸다. 연극 단체에서 너 같은 사람, 우리 팀에 필요 없어 라는 메시지. 소별은 무너졌다. 소유야, 나 때문에 내가 고통받아. 다시 떠날까 봐. 소유는 소별을 끌어안았다. 안 돼, 절대. 그들은 밤새 이야기를 나눴다. 한국 사회의 편견, 가족의 압박, 미래의 불확실성. 하지만 그 속에서 그들의 사랑은 더 단단해졌다. 소유는 직장에서 커밍아웃을 준비했다. 동료들아, 나 레즈비언이야. 소별이랑 행복하게 살 거야. 놀라움 속에 몇몇 친구가 안아주었다. 소유야, 응원해. 소별도 용기를 냈다. 작은 연극을 썼다. 제목은 비오는 날의 약속. 레즈비언 커플의 이야기를 다룬 작품. 무대에 올리기 위해 소별은 LGBTQ 단체에 도움을 청했다. 서울의 퀴어 문화 축제에서 공연됐다. 관객들의 박수 속에 소별은 소유를 무대로 불렀다. 이 사람이 제 영웅이에요. 그 순간 소유의 눈물이 흘렀다. 하지만 행복은 오래가지 않았다. 소유의 아버지가 병들었다.
암 진단. 병원 침대에서 아버지는 소유를 불렀다. 소유야. 미안하다. 내 삶을 강요했어. 이소유는 울며 답봐. 소별이 데려올게요. 소별을 소개하자 아버지는 손을 잡았다. 소별씨 이소유를 잘 부탁해. 그 말은 화해의 시작이었다. 아버지의 병은 가족을 재결합시켰다. 소유의 어머니는 처음으로 소별을 인정했다. 소별아, 소유가 내 덕에 웃어. 고마워. 그들은 함께 병원을 지켰다. 소별이 끓여온 미역국을 먹이며 아버지는 옛 이야기를 했다. 내 젊었을 때 나도 꿈을 포기했어. 너희는 그러지 마. 이소유와 소별은 고개를 끄덕였다. 아버지의 마지막 날, 그는 행복해라 라고 속삭였다. 상실의 아픔 속에서 그들은 더 가까워졌다. 장례식 후 소유는 소별에게 말했다. 이제 우리 둘이야. 앞으로 나아가자. 소별은 연극 꿈을 다시 잡았다. 소규모 극단에 들어가 레인보우 러브라는 작품을 준비했다. 소유는 매일 공연 연습을 지켜봤다. 무대 위 소별의 모습은 여전히 빛났다. 그러나 새로운 충돌이 왔다. 소별의 과거 연인이 나타났다. 대학 시절 소별이 잠시 사귀던 여자, 지은. 소별아, 나 아직도 너 사랑해. 소유랑은 안 맞아. 지은의 말은 소별을 흔들었다. 지은아, 그건 과거야. 하지만 지은은 포기하지 않았다. 소유에게 메시지를 보냈다. 소별이 나랑 헤어진 후 우울증 왔어. 너 때문에. 소유의 마음이 아팠다. 소별아, 나 내 과거 지울 수 없어. 소별은 울었다. 소유야, 너만 사랑해. 믿어줘. 그들은 싸웠다. 처음으로. 소유는 왜 나한테 숨겼어? 라고 소리쳤고 소별은 아파서 말 못했어. 그 밤 소유는 집을 나갔다. 한강변 벤치에 앉아 비가 다시 내리기 시작했다. 소별의 전화가 왔다. 소유야, 미안해. 나랑 헤어지지 마. 소유는 돌아왔다. 그들은 용서를 구했다. 우리 솔직하게 살짝. 소별은 지은을 차단하고 소유에게 모든 걸 털어놓았다. 그 사건은 그들을 더 강하게 만들었다. 소유는 소별의 연극에 출연했다. 비록 조연이지만 무대 위에서 손을 잡는 장면은 관객들의 심장을 울렸다. 공연 후 리뷰가 쏟아졌다. 진심이 느껴지는 레즈비언 스토리. 한국 사회에 필요한 작품. 성공의 기쁨 속에 그들은 여행을 떠났다. 제주도로. 검은 현무암과 푸른 바다. 소별이 소유의 손을 잡고 걸었다. 여기서 결혼하자. 우리만의 예소유는 웃었다. 좋아. 영원히. 그들은 해변에서 서약했다. 바람소리와 파도 소리가 증인이었다. 제주 흑돼지 구이를 먹으며 그들은 미래를 꿈꿨다. 아이도 가질까? 입양으로. 소별의 말에 소유는 고개를 끄덕였다. 돌아온 서울에서 삶은 계속됐다. 소유는 LGBTQ 권익 단체에 참여했다. 세미나에서 사랑은 성별이 아니에요 라고 연설했다. 소별의 연극은 상을 받았다. 최우수 신인 연출상 축하 파티에서 소별은 소유에게 키스했다. 공개적으로. 플래시가 터졌다. 뉴스가 됐다. 한국 레즈 커플의 로맨스. 하지만 반발도 왔다. 온라인에서 악플이 쏟아졌다. 변태 새끼들. 사회 도덕 파괴. 소별은 스트레스로 무대를 놓쳤다. 소유는 안아주며 불인강해라고 했다. 그들은 상담을 받았다. 퀴어 상담소에서 서로 지지하는 게 중요해요 라는 조언을 들었다. 어느 가을 소유의 어머니가 찾아왔다. 소유야, 소별이랑 같이 사는 거 받아들였어. 손녀 데려오고 싶으면 와. 그 말에 소유는 울었다. 가족의 문이 열린 것이다. 소별의 어머니도 변했다. 소별아, 내가 행복하면 돼. 크리스마스에 두 가족이 모였다. 송년 떡국을 먹으며
웃음소리가 울렸다. 그러나 운명의 시험은 끝나지 않았다. 소별이 임신 소식을 알렸다. 아니, 입양 절차를 시작했다. 하지만 행정적 장벽이 높았다. 레즈 커플은 어렵다는 답변. 소유는 절망했다. 왜 우리한테만 오소별은 기다리자. 포기하지 마라고 했다. 그들은 시위를 했다. 서울시청 앞에서 무지개 깃발을 들고 시위의 날, 비가 내렸다. 소유와 소별은 젖은 깃발을 들고 외쳤다. 평등한 사랑. 가족의 권리, 주변에 모인 지지자들이 합창했다. 뉴스 카메라가 그들을 비췄다. 그날 밤 소셜미디어에서 해시태그 레인보우 패밀리가 트렌딩됐다. 소유의 연설이 바이럴됐다. 우리는 사람입니다. 사랑하는 사람입니다. 왜 우리를 차별하나요? 그 영향으로 입양 절차가 재검토됐다. 변호사의 도움으로 그들은 소아복지원에서 아이를 만났다. 5살 소녀, 지우. 엄마, 지우의 작은 손이 소유의 손을 잡았다. 소별은 눈물을 흘렸다. 우리 딸 입양 승인이 났다. 집으로 돌아온 지우는 처음에 낯설어했지만 곧 웃었다. 소별이 노래 부르며 소유가 책 읽어주며 가족 생활은 새로운 시작이었다. 아침에 김밥 싸 먹고 학교 보내며 지우의 유치원 행사에서 소유와 소별이 함께 춤췄다. 다른 부모들의 시선이 따가웠지만 지우의 미소가 모든 걸 이겼다. 엄마들, 사랑해. 지우의 말에 소유는 가슴이 벅찼다. 소별의 커리어는 꽃피었다. 대형 극단에서 서울의 무지개라는 대작을 연출했다. 소유가 각본을 도왔다. 개막일, 만석. 박수가 터졌다. 비평가들은 한국 LGBT 문학의 새 장이라고 썼다. 소유는 무대 뒤에서 소별을 안았다. 자랑스러워. 하지만 평화는 깨졌다. 지은이 다시 나타났다. 이번엔 복수처럼. 언론에 소별의 과거 연인이라고 인터뷰했다. 소별은 바람둥이야. 소유를 속였어. 가짜 스토리. 소유의 직장에서 소문이 돌았다. 소유 집안, 엉망이래. 이 소유는 상처받았다. 소별아, 왜 나한테 이런 일이? 소별은 분노했다. 기자회견을 열었다. 지은 씨의 말은 거짓입니다. 우리 사랑은 진짜예요. 증거를 제시하며. 법정 싸움으로 이어졌다. 재판 중 소별은 증언했다. 소유를 만난 후 제 삶이 완성됐어요. 그녀 없인 아무것도 아니에요. 판사는 지은의 주장을 기각했다. 승리. 하지만 상처는 남았다. 소유는 소별에게 용서할 수 있어? 라고 물었다. 소별은 무릎 꿇었다. 소유야, 나 믿어. 영원히. 그들은 재결합에 서약을 했다. 제주 해변에서 다시 지우를 데리고 우리 가족, 영원히. 시간이 흘렀다. 지우가 10살이 됐다. 소유와 소별은 10주년 기념 여행을 갔다. 부산 해운대. 모래사장에서 지우와 성을 쌓으며 소별이 말했다. 소유야, 내 덕에 여기까지 왔어. 소유는 웃었다. 우리 덕이야. 한국 사회는 변하고 있었다. 퀴어 퍼레이드가 더 커졌고 법이 나아졌다. 소유와 소별은 롤모델이 됐다. 책을 썼다. 비 오는 날의 사랑 베스트셀러. 인터뷰에서 소유는 반전과 고통이 있었지만 사랑이 이겼어요 라고 했다. 하지만 소별의 건강이 나빠졌다. 피로가 쌓여 병원에서 진단, 만성피로 증후군. 무대에 서고 싶어. 오소별의 말에 소유는 쉬어. 내가 지킬게 라고 했다. 지우도 겁마, 같이 놀자 라고 위로했다. 어느 겨울, 눈이 내리는 날 예소별은 회복됐다. 작은 공연을 했다. 소유와 지우가 관객석에. 커튼콜에서 소별이 말했다. 이 무대는 제 가족에게 바칩니다. 눈물이 흘렀다.
소별의 공연은 감동의 물결을 일으켰다. 소유는 무대로 올라 소별을 안았다. 지우가 달려와 전마들 최고라고 소리쳤다. 그날 밤 집으로 돌아와 새 식구가 포옹했다. 우린 가족이야. 소유의 속삭임이 방을 채웠다. 봄이 왔다. 벚꽃이 피는 북촌 한옥마을에서 소유와 소별은 산책했다. 지우가 앞서 달리며 꽃잎을 줍는다. 이 꽃, 엄마들 줄게. 소별은 소유에게 말했다. 10년 전 여기서 처음 데이트했지. 소유는 고개를 끄덕였다. 그때부터 운명이었어. 그들의 삶은 안정됐다. 소유는 출판사에서 일하며 LGBTQ 소설을 발굴했다. 소별은 강사가 됐다. 연극 워크숍에서 젊은 퀴어들에게 너희 목소리를 내라고 가르쳤다. 지우는 학교에서 덤마들 레즈비언이야 라고 자랑했다. 친구들이 멋져 라고 했다. 과거의 그림자가 다시 드리운 건 여름이었다. 소유의 사촌 결혼식. 가족 모임에서 삼촌이 소유야. 아직도 그 여자랑. 민준이가 기다린대 라고 했다. 소유는 화가 났다. 삼촌, 제 3이에요. 소별이 끼어들었다. 소유는 행복해요. 그게 중요하죠. 삼촌은 콧방귀를 뀌었지만 더 말하지 못했다. 그 사건 후 소유는 불면증에 시달렸다. 소별아, 세상이 아직 우리를 용서 안 해. 소별은 소유를 안고 노래 불렀다. 트로트곡, 사랑은 비처럼. 소유는 웃었다. 너 노래 항상 구원이야. 가을 축제 시즌. 그들은 서울국제영화제에 초대됐다. 소별의 다큐멘터리 우리 사랑이 상영됐다. 레즈 커플의 일상을 담은 작품. 관객 Q&A에서 한 여학생이 물었다. 어떻게 버티셨어요? 소별은 소유의 손을 잡았다. 서로를 믿고 포기하지 않았어요. 상영 후 파티에서 유명 감독이 다가왔다. 소별 씨, 다음 작품 같이 해요. 소별의 눈이 빛났다. 소유는 속으로 기뻐했다. 내 꿈, 이뤄져. 겨울, 크리스마스. 지우의 소원, 엄마들, 산타처럼 선물 줘. 그들은 트리를 장식하고 지우에게 인형을 줬다. 새해 전야, 한강 불꽃놀이를 봤다. 올해도 함께 소별의 키스. 하지만 비극이 다가왔다. 소별의 어머니가 돌아가셨다. 장례식에서 소별은 무너졌다. 엄마. 미안해. 늦게 용서 구했어. 소유와 지우가 곁을 지켰다. 할머니, 우리 사랑해. 지우의 말에 소별은 울었다. 장례 후 소별은 우울에 빠졌다. 소유야, 나 엄마처럼 될까 봐. 소유는 아니? 우린 살아갈 거야 라고 했다. 그들은 여행을 떠났다. 강원도 설악산. 눈 덮인 산길을 걸으며 소별은 회복됐다. 고마워, 소유야. 내가 내 빛이야. 새 봄, 소유가 임신을 꿈꿨다. IVF 시도. 하지만 실패. 다시 해보자. 소별의 격려. 두 번째 시도, 성공. 소유의 배가 불러왔다. 아기 올 거야. 을 지우는 동생이라고 기뻐했다. 임신 중 소유는 피로했다. 소별이 매일 마사지하고 영양식을 챙겼다. 내가 엄마가 돼. 한국 전통 삼계탕 끓여 먹이며 병원 검진 날 건강해요 라는 말에 안도의 한숨. 여름, 딸 지민이 태어났다. 소유의 울음소리, 소별의 기쁨. 우리 가족 완성됐어. 병실에서 지우가 동생을 보며 예뻐 라고 했다. 퇴원 후 집은 아기 울음으로 가득 찼다. 소별이 밤새 안고 재우며 소유가 젖 먹였다. 피곤하지만 행복했다. 지민의 첫 미소, 지우의 질투와 사랑. 엄마들 5명이야. 가족 사진 찍으며. 소유의 어머니가 찾아와 손주들 예뻐라고 했다. 완전한 화해. 시간이 흘러 지민이 걸음마를 시작했다. 소별은 연극에 복귀. 패밀리 러브라는 작품,
가족 이야기를 소유가 프로듀서로 도왔다. 개막 성공. 비평, 인간적인 따뜻함. 10년 후, 그들은 결혼 20주년을 맞았다. 무지개 깃발이 걸린 집에서 파티. 지우는 대학생, 지민은 중학생. 친구들과 가족 모여. 소별의 연설, 소유야, 내 덕에 여기. 사랑해, 소유의 눈물, 너 없인 없었어. 한국 사회는 더 포용적됐다. 동성 결혼 합법화. 그들은 법적 결혼했다. 한옥마을에서 20년 전 그곳. 영원히 서약. 노년, 회상. 비 오는 결혼식 날 소별의 등장. 그 모든 고난이 사랑을 키웠다. 소유와 소별은 손잡고 한강을 걷는다. 후회 없어, 소별의 물음에 소유, 전혀. 최고의 삶. 그들의 이야기는 책, 영화로 남았다. 젊은 세대에게 영감. 사랑은 이격 한국의 무지개, 피어나는. 에필로그, 노을 진 한강. 소유와 소별, 손잡고. 다시 태어나도 너랑 미소. 영원한 사랑.